นอนค่ะ ได้เสยไป ต่างว่านอนกอดอ้าย สมใจหลาย อดใจบ่ไหว ที่นอนกอด อดใจบ่ไหว ทั้งคืน เอาเลยแม่ กำลังม่วน อีกไกลไหมนี่ ใครมี GPS นี่ ไกลปานใดครับ นี่ฮอดแล้วครับ ฮะ เห็นภูแล้วครับนี่ อ๋อ ครับ บรรยากาศ เป็นชินทางนะ ช่างไม่อยู่เลยนี่แหละ ฝนตก ระวังนะ ถนนลื่น เอา เดี๋ยว จอดก่อน จอดก่อน เดี๋ยว จอดก่อน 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 ไปผู้สาว ไอ้ผู้สาว จอดก่อน จอดก่อน เดี๋ยว ไอ้สิแกล้งผู้สาว สิถามเขาว่าจะได้ดี เดี๋ยว ผู้สาว ผู้สาว เขาสิเอาถามผู้สาวว่าจะได้ดี เดี๋ยวสิหยอกผู้สาว เอาแล้ว สิถามจะได้ดี เดี๋ยว ไอ้สิถามเด้อ อันผู้สาวครับ เห็นควายข้อยอยู่บ่ เดี๋ยว ขอสิด่ากูบังเสียง ปิดเสียงไว้ก่อน ว่าลงไปถามมึงปะ ไป เขามาจะได้ มาไปจะได้ ไป เอา เดี๋ยว ขนาดมากับเมียด้วยนี่ สวัสดีครับ น้ำตกละลานตา สวนยาเขียวขจี มะเขือเทศพันธุ์ดี มาไหว้แม่นาคี ขึ้นถ้ำนาคี ถิ่นนี้คือบ้านแพง ข้างหลังผมนี่ก็คือทางไปถ้ำนาคีนะครับ เป็นภูลังกานะครับ ที่กำลังเป็นกระแสในตอนนี้ วันนี้เรามาหาโลเคชั่นถ่าย MV เพลงนะครับ แต่ระหว่างทางนี่เราไปเจอกับสาวสวย ตอนนี้อุบไว้ก่อน แล้วไปดูกันครับผม อ๋อ จะว่าจะได้ ตัวนี้ ไปถามดูสิ มา เขาไปถามดูกัน มาถาม อันผู้สาวเจ้ามาหยังอยู่พี่ เนี่ยหยังอยู่เถียงนาเนี่ย มาหลบฝนจ้ะ หลบฝน อัน สุเจ้ามาหยังครับอยู่เถียงนี่ครับ มาร้องเพลงจ้ะ อัน มาร้องเพลง จ้ะ คือบ่ร้องอยู่เฮือนอยู่ซานพุ้น เพิ่นรำคาญ เพิ่นรำคาญ แสดงว่าเสียงดีมาก แม่นค่ะ อ๋อ มาซ้อมร้องอยู่นี่ แม่นค่ะ อันนั้นร้องสู่ฟังได้บ่ครับ โอ้ย น้อ โอ้ย นะ เดี๋ยว เอาไว้ เจ้าจะลำ เอาเพลงขึ้น ลำบ่ได้เลยข้อยน่ะ เป็นหยังจ้ะ เจ้าลองลำบ่รู้หา โอ้ย น้อ นะ กูจะร้อง กูอดใจบ่อยู่ โอ้ย หยอก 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 อันที่มาอัดเพลงอยู่ไสครับนี่ มาซ้อมร้องเพลงหรือจะได สิไปร้องไสครับ จะไปอัดที่ค่าย BN Production BN Production ใช่ค่ะ อ๋อ ฮู้จักกันอยู่ เคยไปอัดอยู่ แสดงว่าเสียงดีเนาะ พอได้อยู่ค่ะ พอได้อยู่เนาะ อัน โอ้ย บ่ฟ้าวไปนะเฮา ไปหลบฝนนำได้อยู่บ่นี่ ได้อยู่จ้ะ ไป ไป โห หลบฝนนำเขาเจ้าจักบาทเนาะ ไอ้ตัวปะ เป็นผู้สาวบ่ได้ มึงอยากแง่เข้ามารถเนาะ บอกกัน อันผู้ใหญ่ๆ เจ้ายับไปนั่งทางพุ้นได้บ่ บังกล้องกู นั่งนะ โอ้ หยอก หยอก หยอกครับ หยอก นั่งทางพุ้นเด้อ นั่งกันนี่แหละ ค่อยๆ นั่งเด้อ ระวังมันหนีบ แฟนบ่จักดีบ่ได้ อันสิเว้าจบเจือ ไปร้องเพลงบ่ จ้ะ จะไปร้องเพลงเนาะ บอก ใช่ค่ะ บอกกับเจ้ายับมาทางหน้าจักหน่อยเนี่ย ยับเข้ามาในกล้องจักหน่อยแหน่ อยากฟังเสียง เผื่อจะเอาไปปั้นไง อ๋อ ค่ะ ปั้นไห บ้านมีไห ปั้นไหขาย ไหมังกร เอาจริงๆ เอาสักซิงเกิลหนึ่ง แบบใดน้อใจของอ้าย แบบใดน้อใจของอ้าย คือหลายทางเกี่ยวทางแว ฮักตั๋วหรือว่าฮักแท้ ได้ โอเค เปิดร้านซ่อมได้เลยเจ้านี่ หยอก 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 ม่วนอยู่ ม่วน ม่วน โอ้ เสียงดีเนาะ เสียงมีพลังเนาะ ขอบคุณ ออกไปทางแนวเอมาพัชราทางพุ้น ต้องหาเพลงแนวนั้นร้อง ค่ะ อันนี้ครูด้วยนี่ ครูเพลงด้วยนี่ ครูสลวยอะ ฮะ สลวย ใครอยู่ ได้ ได้ สลวย ครูฮอทดอก ไม่ใช่ลูกชิ้นนะ ดูหน้าจะยาวๆ ซะหน่อย ค่ะ ชื่อว่าจังไหน ชื่อขมิ้นค่ะ ขมิ้น ค่ะ ชื่อเล่นใช่ไหม อันนี้ชื่อคล้องจองกับคนนี้เลย ชื่ออะไรคะ เขม่า เห็นไหม ดำปื้อเลย ขมิ้น อย่าแง่มาหลาย เมียกูยืนอยู่ตรงนั้น ขมิ้นอย่างก็สรุปแล้วเสียงดีอยู่เนาะ ค่ะ แต่ว่ายังไม่มีโปรดิวเซอร์เนาะ ใช่ค่ะ โอ้ รอพี่ประธานเป็นอยู่ค่ะ เมียกูอยู่ตรงนี้ มึงไม่ต้องมาอ่อยกูเลย ใช่ไหมโต้ ซื้อขมิ้นมาติ ใช่ค่ะ โอ้ บรรยากาศก็ดีเนาะ ฝนก็รินริน ขมิ้นกินอยู่บ่ไส้กรอก โอ้ย สมมาบอกจังซี่อะ ฮะ หนูอย่ามาคิดลามกค่ะ หนู ลามกหยัง ไส้กรอกนี่แหม นี่นะ นี่นะ เจ้าของทะเลลามก อย่างพี่เนี่ยเขาไม่เรียกไส้กรอกหรอก หนอนน้อย ฮะ จะมาหนอนน้อยอะไร เออ เอาขมิ้นเนาะ ค่ะ เดี๋ยวจะหาเพลงให้นะ เดี๋ยวบอกจารย์ต้นฮัก คนนี้ไม่ต้องห่วง หนีเมียหนีลูกมาเลย ถ้าเจอแบบนี้นะ คนนี้นี่ ไว้ใจไม่ได้ อาจารย์ต้นฮักนี่ เป็นว่าจะไป BN Production เนาะ ค่ะ อันนี้รู้ไหม BN Production เป็นใคร เป็นพี่บาสนะคะ เอาเป็นว่าเป็นค่ายดังของอำเภอบ้านแพงแล้วกัน BN Production ค่ะ ไปติดตามได้ทั้งเพจทั้งอะไร เดี๋ยวประธานห้างจะเป็นผู้อยู่เบื้องหลัง คอยซัพพอร์ต ไม่ว่าจะเป็นจาระบีน้ำมันเครื่อง โอ้ คนละ ไม่ใช่ร้านซ่อมรถเนาะ เอาเป็นว่าขมิ้น เดี๋ยวจะตั้งชื่อก่อน แต่งเพลงสักเพลงเนาะ ลำกับร้องลูกทุ่งนี่ อันชอบไหน ลำกับร้อง ได้ทั้งสอง ได้ทั้งสองเนาะ ฮะ สองคนเราบอกได้ทั้งสอง ยิ้มเป้ยเลยนะ ไม่ใช่ครับ ไม่ใช่ครับ เออ คนละเรื่องเลยเนาะ ขมิ้นน้อย ซอยยิกยิกเก๋า เออ ดี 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 เออ กูมาเจอถูกคนแล้ววันนี้ เออ ว่าจะมาหลบฝนนี่ ยาวแล้วคืนนี้ ยาวแล้ว อันนี้ก็นานแล้ว ใกล้จะค่ำแล้วนี่ ท่านจะดูนาน เดี๋ยวฟ้าจะผ่าของปลอม นัดชุบพรุ่งนี้ ไอ้บ้า ของแท้ ดูกูด้วย ประธานนี่นี่ ใส่ของปลอมได้ไง อันบรรยากาศเอาแบบนี้ ผู้สาวเจ้า บ้านเจ้ามีเห็ดหลายอยู่บ่ มีอยู่จ้ะ แต่ว่าช่วงนี้เขาเก็บหลาย เก็บหลาย แม่นค่ะ กินอยู่บ่เห็ด อยากกินอยู่ค่ะ นี่ดิ เตรียมนึงเห็ดนี่ เอาไปแกง โอ้ เห็นหมอนแล้วขึ้นฮอดเพลงนั้นว่ะ ไม่อย่างก็กอดหมอนข้าง เอาร้องได้อยู่บ่ กอดหมอนข้าง ได้เสยไป ข้างว่านอนกอดอ้าย ส่งใจหลาย โอ้ อดใจบ่ไหว เที่ยวกอด โอ้ อดใจบ่ไหว ทั้งคืน เอาเลยแม่ กำลังม่วน ตุ๊ตุ๊ อยู่นานไม่ได้นะ ทำไม ไปก่อนนะ ลุกไม่ขึ้นเลยกูงานนี้ ยืนตรงไม่ได้เลย อยู่นานไม่ได้ กูยืนตรงไม่ได้แล้ว ทำไม เอารองเท้ามา มันจะชี้หน้า มันจะชี้หน้า โตรองเท้ามา สำหรับวันนี้คลิปนี้ก็ไม่มีอะไรมากนะครับ ก็พอดีน้องเขาจะมาสมัครเป็นนักร้องของค่ายแล้วนะครับ BN Production นะครับผม แล้วก็ขอบคุณ FC ที่ติดตามไม่ว่าพี่น้องทางไทยแล้วก็ สปป.ลาวนะครับ ใครที่คอยซัพพอร์ต คอยกดไลค์กดแชร์นะครับ ขาวๆนะครับ FC ของเราแต่ละคนนี้นะครับ เยอะแยะไปหมด หยอกๆครับ ก็ขอให้สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทองนะครับ คิดสิ่งใดขอให้สมปรารถนานะครับ เป็นกำลังใจให้ประธานห้างอย่างนี้ตลอดไปนะครับผม ขอบคุณครับ บ๊ายบาย